ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด วัดฝายหิน และเฟซบุ๊กของญาติธรรม ญาติโยมตี้ได้เข้ามาแล้ว กดแชร์ กดไลก์ บอกต่อๆ ไป ต๋อนนี้เจริญปอนต้อนรับต้านนายกเจริญ คำใหญ่มา คุณโยมสุนทร คุณโยมปี้หมอมัทนา ตี้ก่ำลังเข้ามาชมเนาะ อันตี้ไหลขึ้นไปผ่อบ่ตันก็สุมาอภัยตวย ซึ่งต๋อนนี้ก็ก่ำลังเข้ามาชมมาฟังธรรมะกั๋น กราบไหว้สาหลวงป้อ ขอเจริญปอนเนาะ แม่หมอ ปี้หมอ เจ๊านี้ก็ทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ 6 โมงป๋ายแล้วเนาะ ใผยังบ่ตื่นบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้ ตื่นเจ๊า ลุกเจ๊า กิ๋นผักตังป๋าย ลุกขวาย กิ๋นผักตังเก๊า ถ้าลุกมอกมาหื้อบ่ดีก็กิ๋นตังก๋าง เจริญปอนโยมปี้อัญชลี คำกิติเนาะ ก่ำลังเข้ามา โอ้ หลายท่านหลายคนก็ตื่นกั๋นยามเจ๊า โยมตู่ก่ำลังเข้ามา เจริญปอนเนาะ ก็วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเนาะ ตื่นเจ๊ามามีลมหายใจ๋อยู่สู้กั๋นต่อไป แต่ถ้าตื่นเจ๊ามาบ่หือบ่อือกระด้างเกิกเดิกก็จบกั๋นไป แต่เป๋นนาบุญของหมู่เฮาตังหลาย โอ้ วันนี้กดสัญลักษณ์ กดแชร์ กดไลก์กั๋น ยับ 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 ตางเฟซบุ๊ก กราบขอบพระคุณ อนุโมทนาบุญกับทุกท่านเนาะ กดแชร์กั๋นไปตวยเนาะ ส่งกระแสธรรมไปยังเปื้อนๆ ส่งไปเต๊อะ เป๋นสะพานบุญ เป๋นสายบุญ อันเปิ้นจะฟังบ่ฟังก็สุดแล้วแต่ เฮาส่งบุญไปก็เป๋นผละบุญเฮา หื้อธรรมะเป๋นตาน ตื่นเจ๊ามาบ่ได้ใส่บาตรก็หื้อธรรมะเป๋นตาน โอ้ ฟังตุ๊ลุงในวัง แล้วก็กดแชร์ไปตวย ใค่หื้อเปื้อนๆ ฝูงๆ ได้ฟังได้หยังตวยก็เป๋นบุญกุศลกับเฮาตวยเนาะ ก็ขอถวายก๋านต้อนรับ และก็เจริญปอนต้อนรับญาติโยมทั้งจากสถานีวิทยุ ตางวิทยุก็มีครูบาอาจ๋ารย์ต้านเจ้าพระมหาเถระหลายรูปหลายองค์ ก็ฟังกั๋นตลอด สังเกตได้ ฮู้ได้จากใด เวลาไปกิจนิมนต์ เปิ้นก็จะบอก โอ้ ฟังต้านพระครูตึงวันเน่อ จ้วยกั๋นสืบสานฮักษาไว้เน่อ น้ำธรรมกำสอนแบบปื๊นเมืองเฮา มันจะหายไป ก็ได้น้อมใส่เกล้าใส่หัว เอามาปฏิบัติ มาเตสน์เตสนาเน่อ ส่วนจะม่วนบ่ม่วน ถูกแบบเบ้าบ่ถูกแบบเบ้าพ่อง ก็ขอสุมาอภัยกับครูบาอาจ๋ารย์ต้านเจ้า แล้วก็ญาติโยมศรัทธาเฮาตวย ก็พยายามฮักษาฮีตฮอยไว้ แล้วก็เตสน์เตสนาต๋ามตำนองคลองธรรมแบบเบ้า ตี้ได้ฮับก๋านศึกษาฮ่ำเฮียนจากครูบาอาจ๋ารย์ต้านเจ้าเปิ้นถ่ายทอดได้สอนมา ก็นำมาเตสน์หื้อพระสงฆ์องค์เณร ญาติโยมศรัทธาเฮาได้ฟัง ก็บางวัดบางวา อย่างตี้หลวงป้อวัดลอยเคราะห์นี่ก็ดี แล้วก็หลายๆ ตี้ ตื่นเจ๊ามาเปิ้นก็จะเปิดเสียงภายในวัด มีเสียงธรรมะ อุ้มงัน ญาติโยมเข้ามาทำบุญก็จะได้ยินเสียงธรรมะ หรือพระสงฆ์องค์เณรตื่นเจ๊ามาทำกิจวัตรไหว้พระสวดมนต์เสร็จ ได้ฟังเสียงน้ำเสียงธรรม ก็จะได้ซึมซับซึมซาบเข้าไปเน่อ วัดไหนตี้มีก็ เสียงภายในวัด บ่ใจ้เสียงต๋ามสายตังนอกนะ เสียงภายในวัดก็เปิด หรือถ้าจะเปิดตังเสียงต๋ามสาย ก็โมทนาสาธุ เพราะเป๋นเสียงธรรมะ บ่ใจ้เป๋นเสียงอย่างอื่น ศีลธรรมไม่กลับมาโลกาจะวินาศ อย่างเฮาได้ยินได้ฟังกั๋นนะ เจ้าคณะตำบลป่าแดด รักษาพระพุทธศาสนาของเฮา หื้อได้เจริญก้านกุ่งรุ่งเรืองไปตลอดครบ 5,000 พระวรรษา วันนี้ก็มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมาร อันเป๋นพระธรรมเตสนาปื๊นบ้านปื๊นเมืองเหนือเฮา มีตึงหมดตึงมวลกั๋น 13 ผูก 13 ต๋อน ก็มีญาติโยมโทรศัพท์เข้ามา ได้ยินตุ๊ลุงว่าใส่กัณฑ์ธรรม กัณฑ์ธรรม ถ้าจะฮับเป๋นเจ้าภาพได้ก็สุดแล้วแต่เน่อ ใผจะเป๋นเจ้าภาพก็แจ้งเข้ามา บ่เป๋นก็บ่เป๋นหยัง ฮอมกั๋นไป ส่วนมากก็จะอู้แซวกั๋นเล่น แต่ถ้าเป๋นผลานิสงส์แต๊ก็ใส่เข้าไป ปู๋จากัณฑ์ธรรมเปิ้นว่า อย่างเฮามาวัดมาวาก็ใส่กั๋นไป อันนี้ก็สุดแล้วแต่ ถวายก๋านต้อนฮับต้านเจ้าหลวงป้อต้านพระครูอดุลศิลกิจ มหาปราชญ์หลวง มหาราชครูเน่อ วันนี้เป๋นบุญเป๋นกุศล แล้วก็ต้านเจ้าหลวงป้อต้านพระครูสถิต เจติยลักษณ์ ขอกราบถวายความเคารพนะครับ ก็ฟังมณีจันตะกุมารไขแสง ตะวาเตสน์เตสนาไปผูกนึ่ง ยังบ่ตันจบเตื้อ ใก้จะจบ วันนี้ก็คงจะจบผูกนึ่ง ถ้ามีเวลาก็จะได้ขึ้นผูกตี้สอง เรื่องราวของมณีจันตะกุมารไขแสงในต๋อนตะวา เป๋นต๋อนอารัมภบทเบื้องต้น ก็เปิ้นบอกว่ามีพญาเจ้าเมืองต๋นนึ่งจื้อว่าพญากาวิน พญากาวินนี่ปกครองบ้านปกครองเมืองจื้อว่าเมืองปาราณสี ก็ด้วยความร่มเย็นเป๋นสุข ด้วยทศพิธราชธรรม ซึ่งป้อพญากาวิน เจ้าเมืองปาราณสีนี้ก็มีมเหสีกู้ข้าง จื้อว่ากองแสง อยู่ตวยกั๋นปกครองบ้านปกครองเมือง แล้วก็มีนางนาฏสนมกำนันเป๋นบริวาร อยู่ด้วยความผาสุกร่มเย็นมา แต่ว่าตึงสองบ่มีลูกบ่มีเต้าตี้จะเอาไว้สืบตระกูล ปกครองบ้านปกครองเมือง เยียะจาใด เจ้าบ้านเจ้าเมืองปาราณสีก็ฮู้สึกว่า โอ้ วิตกกังวล ถ้าหากว่าวันใดวันนึ่งป้อพญามีอันเป๋นไปโล ใผตี้ไหนจะมาปกครองบ้าน ใผตี้ไหนจะมาเป๋นผู้นำเฮาแหม ก็ปากั๋นเข้าไปกราบทูลเรื่องราวหมู่นี้หื้อกับป้อพญากาวินได้ฮู้ได้ทราบ ป้อพญาก็บอกว่า โอ้ อั้นก็บ่เป๋นหยังเนาะ เฮาก็จะลองอู้จ๋ากับมเหสี บ่ว่าจะเป๋นมเหสีหลวง มเหสีน้อย นางนาฏสนมตังหลาย ว่าใผมีวิธีก๋านเยียะจาใด ตี้จะมีผู้สืบตระกูล โดยเฉพาะแล้วก็มาอู้จ๋ากับกองแสง มเหสีหลวง เกี่ยวกับความปรารถนาของปี้น้องไพร่ฟ้าประชาราษฎร์ ก็เลยอู้จ๋ากั๋นว่า โอ้ ต่อไปนี้ หื้อสูเจ้าตังหลายเน่อ ประพฤติวัตรปฏิบัติธรรม จ๋ำศีลกิ๋นตาน บำเพ็งภาวนา แล้วก็ตึงหื้อตั้งสัจจะอธิษฐานเอาเน่อ ตั้งสัจจะอธิษฐาน ขอหื้อได้มีลูกมีเต้าไว้สืบตระกูล ใผผู้ใดตี้มีลูกมีเต้ามา เฮาก็จะได้ยกบ้านยกเมืองไว้ หื้อสืบตอดแตนเมืองไป พอฮู้จาอี้ มเหสีตังหลาย สนมตังหลาย ก็ปากั๋นน้อมใส่เกล้าใส่หัว เอามาประพฤติปฏิบัติธรรม บำเพ็งไปแล้วก็ตั้งจิตอธิษฐานไป ด้วยปุญญาปารมีของแม่นางกองแสง ศรีภริยา หรือว่ามเหสีหลวงของพญากาวิน ตี้ได้ปฏิบัติมา บุญกุศลนั้นไปเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ตี้นั่งของพระอินทร์ หรือว่าบัลลังก์ของพระอินทร์ตี้เกยอ่อนนุ่มสุขุมาล เหมือนดั่งนุ่นเหมือนดั่งสำลี มาบัดนี้ก็มันหยังมาแข็งกระด้างเกิ๊กเดิ๊ก เอ๊ะ ในเมืองมนุษย์มีอะหยังจ๊ะ ก็เลยส่องทิพเนตรลองดู ก็ฮู้ว่า โอ้ ตี้เมืองปาราณสี ป้อพญาเจ้าเมือง แม่พญา ใค่มีลูกมีเต้าไว้สืบบ้านแตนเมืองลูก โดยเฉพาะแม่นางกองแสง ซึ่งเป๋นศรีภริยาของป้อพญากาวิน นางเป๋นผู้ตี้ปฏิบัติดีปฏิบัติชอบ เฮาก็ควรตี้จะเซาะ หรือว่าเจิญเทพบุตร ผู้มีบุญกุศลลงไปจุติ พอฮู้จาอี้ก็เลยเล็งหันยังตี้โพธิสัตว์เจ้า ตี้จะสิ้นบุญจากสรวงสวรรค์จั๊นฟ้า ซึ่งเปิ้นบอกว่าหยังก่อเนี่ย ดอกไม้ติ๊บจะเศร้าหมอง ผิวพรรณวรรณะจะเศร้าหมอง เหล่านี้เป๋นต้น ก็ไปอาราธนาหื้อโพธิสัตว์เจ้าได้ลงปฏิสนธิในต๊องของแม่นางกองแสง อันเป๋นเมียของ หรือว่าเป๋นมเหสีของป้อพญากาวินในเมืองปาราณสี ขณะโพธิสัตว์เจ้าได้ฮับกำอาราธนานิมนต์ขององค์อมรินทร์พระอินทร์เจ้าฟ้า ว่า เออ เฮาจะไปสู่เมืองมนุษย์ แล้วก็นางได้กำชับไว้ว่า ต้านนิมนต์เฮาไป ถ้าหากว่าเฮาไปสู่เมืองมนุษย์แล้ว เฮามีความประสงค์จำนงหมาย เฮาต้องก๋านอันใด หรือเฮาขาดตกบกพร่องอย่างนึ่งอย่างใดก็ขอหื้อต้านเจ้าจะไปละเฮาเน่อ เออ จ้วยเฮาตวย อันนี้โพธิสัตว์เจ้าเปิ้นก็อู้ฝากไว้กับองค์อมรินทร์พระอินทร์เจ้าฟ้า จากนั้นองค์อมรินทร์พระอินทร์เจ้าฟ้าก็เหาะเหินเดินอากาศลงมาสู่ยังเมืองมนุษย์ โดยเอาแก้วรัตนะดวงแก้วสองแก่นสองลูก อันมีแสงเปลวพรายเปลวพราวงาม แล้วก็เอามาวางไว้ตี้บนฝ่ามือของนางกองแสง แล้วก็กำชับบอกว่า เออ ดูราแม่นางเหย หื้อผ่อหื้อกอยดูแลฮับเอาเน่อแก้วอันดีๆ นี้ แล้วจากนั้นก็เสด็จปิ๊กไป แม่นางกองแสงตื่นขึ้นมาก็ยังหันแก้วอยู่ในมือเบื้องขวา ขณะนั้นก็แป๋งจิตแป๋งใจ๋หื้อดี ตื่นเจ๊ามาก็ชำระร่างก๋ายหื้อสะอาด เสร็จเรียบร้อยก็เข้าเฝ้าองค์อมรินทร์ ก็คือป้อพญากาวิน แล้วก็เล่าเรื่องราวต่างๆ ตี้ได้นิมิต ได้ฮู้ได้หันนั้นหื้อกับป้อพญา ป้อพญาก็ฮู้สึกปีติยินดี บอกกับแม่นางกองแสงว่า เออ เฮาจะได้สมปรารถนาแล้วเน่อ กำนี้จะมีลูกมีเต้าหรือผู้มีบุญจะมาสู่ต๊องสู่ครรภ์ของนางแล้ว ก็ขอหื้อแม่นางเน่อ ดูแลทะนุถนอมกล่อมเกลี้ยงผ่อครรภ์ผ่อต๊องหื้อดี จะไปหื้อราคีอะหยังมาแปดมาป้องเน่อ จ๋นกระทั่งแม่นางกองแสงก็มีต๊องมีไส้ขึ้นมาจ๋นครบถ้วน 10 เดือน ก็ประสูติหรือว่าเกิดออกมาเป๋นโอรส เป๋นป้อจาย ผิวพรรณวรรณะ ก็สวยสดงดงาม ลักษณะถูกต้องดี ต๋านี่เขียวเหมือนดังลูกแก้วลูกมณี เมื่อนางพญาเกิดลูกออกมาได้ประมาณเดือนนึ่ง ป้อพญากองแสง พญาป้อกองแสงก็บังเกิดมีเปียธิโรคาพยาธิเข้ามาเบียดเบียน สุดท้ายก็ต้องสวรรคต หรือว่าต๋ายจากโลกหล้าไป ไปสู่ยังเมืองฟ้า นางสนมกำนัล ข้าทาสบริพารตังหลาย ตลอดจ๋นแม่นางกองแสงก็มีความโศกทุกขเวทนา เนี่ยจะได้มาต๋ายละกั๋นไปเหีย พอตั้งสติได้ ตางมเหสีตลอดจ๋นอำมาตย์เสนาผู้ใหญ่ก็ได้ร่วมกั๋นปกเป่าข้าวสาร แล้วก็มาจ้วยกั๋นส่งสการ แป๋งผาสาทแก้ววิมานคำอย่างต่างๆ พร้อม ก็ได้ปากั๋นถวายพระเพลิง หรือว่าเผายังสรีระร่างสังขารของป้อพญากาวิน ถัดจากนั้นมาตางในเมืองก็จ้วยกั๋นทูลสาร ยกยอปอปั้น หื้อกับป้อพญา หื้อกับแม่พญากองแสง และก็ลูกเต้า ตลอดจ๋นได้ประชุมสโมสรกั๋นจะตั้งจื้อหื้อลูกตี้เกิดออกมา เพราะว่ายังบ่ตันได้ตั้งจื้อเตื้อ ได้ก่ำลังได้เดือนป้อก็ต๋ายละไป เสนาอำมาตย์ผู้ใหญ่ก็ได้มากราบทูลสากั๋น ตกลงปลงใจ๋กั๋นว่า เออ เฮาเอานิมิตกำฝันตี้แม่นางได้ฝันได้ฮู้นั้นนะ เฮาเอามาตั้งเป๋นจื้อของราชโอรส ผู้มีบุญบารมี ก็จะได้มีอำนาจสืบบ้านแตนเมืองกั๋นไป เอานิมิตนั้นนะมาตั้งจื้อ โดยใส่จื้อว่ามณีจันทร์ แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี้ เวลาหมด จบลงไป วันนี้ก็มาฟังกั๋นต่อในพระธรรมเตสนา มณีจันทกุมารไขแสง ผูกถ้วนตี้ 1 ต๋อนตี้ 2 ถ้ามีเวลาก็จะลวดขึ้นผูกตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ่อมถ้าดาฟังยังพระธรรมเตสนา มณีจันทกุมารไขแสง ลำดับแห่งมาแถมแล้วเล่า ผูก 1 ต๋อน 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา เมื่อเขาเจ้าตังหลาย ได้ตั้งสายาจื้อของโพธิสัตว์เจ้า โดยเอานิมิตแก้วเก่าไปนำมาก่อน ตั้งจื้อจรถวายว่ามณีจันทร์ว่าอั้น พระนางเจียงจันทร์ก็โสมนัสสา ตั้งใจ๋เลี้ยงดูลูกมาตลอด นอนกล่อมกอดจูบเจย จูบเจยจม จูบจมเจยลูกฮักเหย หัวใจ๋แม่กึ๊ดหาป้อเจ้าแต๊เหลือใจ๋ น้ำต๋าไหลเหือดหนาตุ๊กเต้าฟ้า บ่มีอันใดเต้ากับปัดจากกั๋นไป ต๋ายจากหันหน้าลูกหากแควนไม้ โอรสจายเดี่ยวเหย ขวัญขิ้นแม่กั๋วเปิ้นดูหมิ่นนินตา ว่าแม่นี่นาเป๋นหมายเตียวย่างยายแกว่งไกวแขนสลิดอ่อนอู้อ่อยอุ้มลูกน้อยไม้หาจาย จักปากจะหลายก็ว่าสู้กั๋นบ่ฮู้ เขาก็ลุ่มจัง เป๋นแม่ไม้ระวังตั๋วยาก เป๋นขี้ปากหมู่คนคอยเซาะหาร่องรอยว่า จักว่าเจ้ากำพร้ามณีจันทร์ แม่นี้หันแต่เจ้าอดโศกเศร้าขมเวทนา ส่วนว่าหมู่อำมาตย์น้อยใหญ่ก็เข้ามาไหว้มากั๋น นางก่องแสงตังวันเหมือนเก่า เยียะเหมือนดังเจ้ากวิญญาณ ปกป้องบังผ่อเฝ้า บ่หื้อสองเจ้าได้เวทนา ปี๋ดื้อปี๋วันเดือนลานิราศ โลกหมุนบ่ขาดเปลี่ยนเวียนวาน จ๋นเจ้ามณีจันทร์ใหญ่อวบได้ 16 ขวบ โสฬสาเป๋นกุมารจายหนุ่ม หน้าจ๊อยจุ้มปูนแยง มีก๋ำลังแห่งเต้าจ๊าง ปื้นแผ่นกว้างผืนทลาย บ่มีคนใดงามเต้าแม่แห่งเจ้านางก่องแสง ผ่อก้อยแยงลูกน้อย โจมจื้นจ๊อยยินดี อายุ 16 ปี๋ แล้วเล่ากวนดีเป๋นเจ้าครองปาลา จึงประชุมเสนาน้อยใหญ่ จ้วยกั๋นเอาใจ๋ใส่พิจารณา นางไขจ๋าบอกเล่า บัดนี้เจ้ามณีจันทกุมาร มีวัสสาก๋าน 16 ขวบเข้า ควรยกเป๋นเจ้าครอบครองเมือง แตนพระบุญเรืองต๋นป้อ สมควรแต๊หนอประก๋านใด มหาเสนาจะไขกล่าวถ้อย ว่าผู้ข้าน้อยตังมวล หันสมควรแต๊เล่าต๋ามกำพระแม่เจ้าเตวี ตี้ขุนนาผานีผู้ข้า เพราะเจ้าหน่อฟ้าราชบุตรา เป๋นเจื้อพระราชาเจื้องเงา อันหมู่ข้าเจ้าผาถนา จึงได้เกิดมาเป๋นหน่อเต้า ควรจักปราบดาวครองปาลา เพราะเตวดาอับมอบหื้อมาเป๋นใหญ่เมืองคน เป๋นกุศลเฮาแต๊เล่า ควรยกเป๋นเจ้าจอมธานี มหาเตวี อนงนาถ ฟังกำอำมาตย์หมู่เสนา ก็โสมนัสสาจื้นสู่ เพราะลูกจักได้เป๋นเต้า โสมนัสสาจื้นยาว เพราะลูกจักได้เป๋นเต้า เสวยเมืองนางบุญเรืองจอมเงา ว่าดูราเสนาหนุ่มเฒ่าผู้มีผญา เมื่อจักยกราชบุตราขึ้นเป๋นใหญ่ปกครองไขว่ปาลา ข้ายังสังกาใจ๋อยู่ เพราะเจ้าบ่มีกู้เตียมก๋าย ควรต้านตังหลายเซาะสอดหายังยอดกัลยาณี หื้อเป๋นมเหสีกู้เฝ้า หื้อสู่เจ้าไปเซาะหามา แม่ญิงในปาราเฮามีมาก มณีจันทร์หากเปิงใจ๋ใผ หื้อปาเข้ามาในคุ้มเขต เจ้าขวัญเนตรจักเลือกคนใด ก็หากต๋ามใจ๋แห่งเจ้า ยามนั้นเสนาหนุ่มเฒ่าตังมวล เขา ก็จวนกั๋นปิ๊กป๊อกออกมาปายนอกราชวัง บอกกล่าวยังเรื่องถ้อยหื้อหมู่สาวน้อยสาวจี๋ ลูกเศรษฐี ลูกป้อก๊า ลูกไพร่ฟ้า ลูกเสนา หื้อแต่งก๋ายาหยันหย่องตุ๊กแห่งห้องนางสาว หวังจักได้เป๋นเจ้าเมืองใหญ่ นุ่งเสื้อผ้าใหม่สมสะเล หมายเป๋นเตวีเต้าราชอยู่บนผาสาทหอคำ เสนานำมามากมาตุ๊กภาคตุ๊กหน มากกว่าแสนคน ผิวผ่องเต๋มตั๋วต้องวังหลวง เมื่อสาวตังปวงมาพร้อม เสนาน้อมกราบถแหลง พระนางกองแสงผู้เป๋นแม่ นางก็บอกแก่เจ้ามณีจันทร์ว่า ดูราจอมขวัญเหย โอรสราชเป๋นเจื้อจ้าดกษัตรา จักครองปาลาเมืองใหญ่ สมควรมีกู้ไว้ปึกษา บัดนี้หมู่เสนาหนุ่มเฒ่า ปาสาวหนุ่มเนาเข้ามาวาง ล้วนแต่สรีรังงามแง่ เจิญลูกแม่ไปแยงเจ้า ฟังนางกองแสงต๋นแม่ก็ยินดีแต๊โสมนัสสา ไหว้มาตาออกไถ่แล้ว ออกจะแล้วเจ้าก็ไต่เตียวมาจากผังกะปราสาทเข้าสู่หมู่นางนาฏนารี หมู่อิทธินารีเหล่านั้น หันพระเจื้องจันทร์เสด็จมา มีอาก๋านลีลาองอาจ รูปร่างสวยพิราชปอต๋า เขาก็เซ็งอู้อะแหมหื้อเจ้าฮู้อ่อย เสียงจ๋าสัดห่างต๋าแลลวาด หวังจักกวาดเอาหัวใจ๋ จ๋ามจ๋ามอ้ายอ้าย แย้มจุ้มหื้อราชบุตรหนุ่มยินดี มายามีมายาอิทธิหลายหลาก เขาก็แสงมากหลายอัน เจ้ามณีจันทร์หนอนาถ เจ้าผ่อผาดผาดบ่สนใจ๋ ยังสาวคนใดสักผู้ เพราะว่าบ่ใจ้กู้แต๊เดิม แต่เดิมมา โดยแต๊นั้นนา มนุษยชาติตี้เกิดในโลกธาตุสงสาร ถ้าบ่เกยปบปานกั๋น จาติก่อนจาตินี้ บ่ห่อนได้แฝง อันว่ากู้หอมแป๋งฮ่วมจาติ ย่อมเกยมาคาดสัมพันธ์ ปฏิญญาณแก่กั๋นแล้วได้ บ่ใจ้ว่าง่ายเหมือนคนสามัญ โพธิสัตว์สร้างสมปานปางก่อน ย่อมมีกู้ซ้อนตวยกั๋นมา เหตุนั้นพระโอรสาธิราชจึงบ่สวาทนางใด จึงบ่สวาทนางใด เจ้าก็เสด็จขึ้นไปอยู่ใก้แม่เสนาเฒ่าแก่ตังหลาย ยอมือถวายอภิวาทไหว้ ว่าข้าแด่หนอไท้กุมมารา เสตาสัตตา อันว่าแต้นแก้วและของเลิศแล้วตังมวล จักเป๋นของสมควรแก่เจ้า หากเลือกเอาน้องเนา นางใดเป๋นกู้ร่วมหัวใจ๋ดังอั้น กาละยามนั้นเจ้ามณีจันทร์ แม้นเขาจักปั๋นสัมปัตติราช เจ้าก็บ่อาจฮับเอา จึงบอกแก่หมู่เขาหื้อฮู้ ว่าเฮาบ่อาจอยู่เสวยเมือง แล้วพระบุญเรืองหน่อเต๊าจึงกล่าวถ้อยเจียรจาว่า ดูราเสนาทุกผู้ ตั๋วเฮาก็ฮู้อยู่เต๋มใจ๋ บ่อาจจักฮักนางใดนางนึ่งได้ ขอมอบไว้แก่ฝูงจายผู้เป๋นหนุ่มตังหลายไปนา สำหรับเมียข้ากู้เจียมใจ๋ อยู่หนใดจักเซาะสอดเอาเป๋นกู้กอด ป่อยเดี่ยวต้านจุ่งกลมเกลียว กั๋นเล่าฮักษาเฝ้าผ่อเฝ้านครา กับราชมาต๋าออกแม่ออกเจ้า ตุ๊กค่ำเจ๊าอย่าละสา ดูราเสนาอำมาตย์ ขออาจ๋ารย์ฉลาดผู้มีปัญญา จุ่งเปิดต๋ำราพินิจถี่ แยงตี้สตี้อันควรไป จักเป๋นสันใด จุ่งบอกหื้อปุโรหิตใหญ่เปิดต๋ำราพิจารณาถี่ถ้วน หันแลบล้วนตุ๊กอัน ก็ยออภิวันกราบไหว้ว่า ข้าแด่พระเจืองไท้กุมารา อันว่าตี้ อันว่าตักขิณาหนใต้ เลิศยิ่งใหญ่กวนหน่อดีไป จักปบนงไหว้ ผู้ฉลาดผู้ประเสริฐ เฮาล้ำเลิศบ่สงสัย ปโรหิตไขบอกกล่าว มหาสัตว์เจ้าได้ฟัง มีปีติบังเกิดขึ้น โสมนัสจื้นนักหนา เจ้าใคร่แสวงหานางผู้ประเสริฐ อันเป๋นกู้เกิดฮ่วมกั๋นมา จึงเข้าไหว้สาแม่เป๋นเจ้า นบก้มเกล้าขออำลาสองสามครา แม่ออกไท้ก็บ่อนุญาตหื้อมณีจันทร์ ได้ผายผันกร้อยกล้าด พระหน่อนาถโพธิญาณ ก็อ้อนวอนวานอยู่ใจ๋ใจ๋ว่า ข้าแด่แม่ตี้ไว้เหนือหัว อย่ามีความกลัวอันยาก เหตุข้าพรากอำลา เปื้อเซาะสอดหานางเลิศ ผู้ประเสริฐกู้ปารมี ขอแม่ผานีอนุญาตหื้อข้าได้กล้าดกล้าไป ต๋ามดั่งใจ๋ใฝ่อ้าง พระแม่ไท้นางกองแสง ได้ยินลูกใจ๋แป๋งอ่อนอ้อนอ่อย หื้อนางปงป่อยอำลา สิเนหาฮักลูกเหมือนดั่งง้วนปิ๊ดถูกหัวใจ๋ บ่อาจจักปล่อยไปหื้อได้ ก็มารองร่ำไห้เล่าลมจา ว่าปิยะบุตตาเหยลูกแม่ แม่ฮักเจ้าแต๊ปานแก้วแก่นต๋า เจ้าบ่เกยไกลกลา ปัดพรากบัดนี้ปออ้อยจักเจียรจากแม่ไปไก๋ น้ำต๋าไหลบ่เหือดหน้า ปางพระเจ้าฟ้าป้อนายต๋าย กำปองสว่างหมายเมื่อมีเจ้า บัดนี้เล่าเจ้าป้อยจักลาไป กาดกังใจ๋อกแม่ฮ้อนฮ้ายแต่ปานไฟเผา จมเลิงเล่าเหยลูกแก้ว อย่ากล้ากลาดแก้วไปไหน อยู่เสวยเวียงใจ๋แตนป้อ สัมปติก็ถมทอง สาวงามตังผ่องมีมาก แม่นี้หากจักนำมา หื้อเจ้าขวัญต๋าลูกไท้ เลือกเอาได้ต๋ามใจ๋ ขออย่าได้ไก๋จากแม่ หื้อตุ๊กข์โศกแต๊หลายตี้ นางราชเตวีร้องร่ำไห้ บ่ปงป่อยได้ละวาง ก็มีหั้นแลนา มณีจันตะกุมารจาตะกัง นิฏฐิตัง ขีญาอันกล่าวฮ้องมณีจันทร์กุจันตะกุมารไขแสง ผูกถ้วนตี้นึ่ง ก็บวรมวลกาละกวนเต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ ก็จบไปนึ่งผูก มณีจันตะกุมารไขแสง ผูกตี้นึ่ง ต๋อนตี้สอง ต่อจากตะวา ตี้ได้เตสน์เตสนาหื้อญาติโยมตังหลาย จบปริปุณณังไป เวลาก็เว้ย รวดเร็ว เผลอแป๊บเดียวเตสน์ธรรมไปก็เดียว พอเวลาก็ใก้จะหมดแล้ว ก็ญาติโยมตังหลายฟังแล้วก็เก็บแกะก้อนไก๊เอาสาระ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ในต๋อนนี้หลังจากตี้พญากาวินได้ล้มหายต๋ายจากไป ตังแม่นางกองแสง ก็ได้อยู่ปกครองบ้านปกครองเมือง แล้วก็ได้ยกบ้านยกเมืองนั้นหื้อกับ จะยกบ้านยกเมืองหื้อกับมณีจันทร์ หรือว่ามณีจันตะกุมาร ประกอบกับก็ไปเซาะกู้เซาะกิมหื้อกับมณีจันทร์ โดยปกเป่าข่าวสารหื้อลูกสาวป้อพญา เจ้าบ้านเจ้าเมืองใผตี้มีลูกสาว ก็หื้อแต่งตั๋วหยังแล้วก็มา เปื้อตี้จะหื้อโพธิสัตว์เจ้ามณีจันทร์ได้เลือกเป๋นกู้ ปรากฏว่ามากั๋นเต๋มละท้องพระโรง ไม่เป๋นตี้ เปิ้นฮ้องหยัง เป๋นตี้ บ่เป๋นตี้ละเมา คือบ่เปิงใจ๋ใผสักคน เอาลูกเสนาอำมาตย์มาก็ได้ เอาลูกคนนั้นคนนี้มาก็ได้ เอาตังประชาชนมาก็ได้ ก็บ่เปิงใจ๋ ก็เลยบอกหื้อ เอ้า เสนาอำมาตย์สูใค่ได้คนใดสูก็เลือกไป ส่วนข้าไม่เปิงใจ๋ใผสักคน เอ้า ขนาดตึงบ้านตึงเมืองเปิงใจ๋ใผ มณีจันทร์ก็ได้บอกว่า แม่เหย บ่ต้องเซาะมา เดี๋ยวลูกจะหาเอง จะเซาะเอง โดยจะดันด้นออกบ้านออกจองไป เปื้อศึกษาหาวิชาความฮู้ หาประสบการณ์ต่างๆ เอาดีกว่า พอแม่นางกองแสงได้ยินอย่างอี้ก็ โอ้ กัดอกกัดใจ๋หาเมาะ โอ้ บ่หื้อไป ป้อเจ้าก่ำลังต๋ายละ บ่าเดี่ยวเจ้าจะออกจากบ้านจากเมืองแหม บ่ต้องไปไหน อยู่นี่ ใค่ได้ใผตี้ไหนบอก เดี๋ยวแม่ไปเซาะมาหื้อนะ ซึ่งในต๋อนนี้ตางโพธิสัตว์เจ้ามณีจันทร์ก็ยังรบเร้าขอกับแม่อยู่ใจ้ๆ ว่าจะต้องเดินต้าเดินตางไป แล้วก็บอกหื้อปุโรหิต หรือว่าพราหมณ์ปุโรหิตได้หามื้อจันทร์วันดี เปื้อตี้จะเดินต้าเดินตางออกบ้านออกเมืองไป เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังในมณีจันตะกุมารผูกถ้วนตี้สอง ในต๋อนต่อไปวันต่อไปเน่อ วันนี้โป่งวางไว้แต่เพียงเต้าอี้ ก็เข้าสู่โหมดท้ายรายก๋านตี้จะได้อู้ได้จ๋าประสานามัย แต่ก่อนตี้จะอู้จ๋าประสานามัย ก็ขออนุโมทนาบุญเน่อ กับสาธุชนญาติโยม ผู้มีใจ๋บุญใจ๋กุศล ตี้ได้ร่วมโมทนาบุญกับตางวัดในก๋านโครงก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ในก๋านบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ของวัดวังสิงห์คำ ซึ่งตุ๊ลุงก็ได้บอกบุญไป ญาติโยมตังหลายก็ตี้หันกุศลและเจตนา ก็ได้ร่วมกั๋นบริจาคเข้ามาต๋ามเจตนาศรัทธาเน่อ ก็วันก่อนนั้น อาตมาอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล โยมแม่ได้นำปัจจัยมาร่วมถวายเป๋นตี้เรียบร้อย เปื้อเป๋นเจ้าภาพปิดทองยอดฉัตรเจดีย์ ฉัตรทอง ฉัตรเจดีย์ บริวารเจดีย์ หนึ่งตั๋ว เป๋นปัจจัยจ๋ำนวน 8,000 บาท คราวก่อนโยมแม่ก็ฮอมซื้อสีซื้อหยังมาละ 3,000 เบ็ดเสร็จก็คราวนี้รวมกั๋นแล้วก็ 11,000 บาท แล้วก็มีโยมแม่จันดี วิสุทธินันท์ ร่วมเป๋นเจ้าภาพฉัตร ปิดทองฉัตรหนึ่งตั๋ว รวมเถิงอันเก่าก็ 10,000 บาท ขอขอบคุณอนุโมทนาบุญตวย ต้านผู้ใดมีเจตนาจะร่วมเน่อ เดี๋ยวนี้เจดีย์เฮาก็ จากตี้จะว่าจะเริ่มน้อยๆ ก็เป๋นนัก เป๋นนัก บ่ใจ้นัก เป๋นนัก คือจะหุ้มทองจ๋างโก๋ ตั้งแต่ระฆังคว่ำขึ้นไปจ๋นเถิงปลียอด แล้วก็ทาสีตกแต่งเปลี่ยน ซ่อมแซมยอดฉัตร ทั้งฉัตรใหญ่ ฉัตรน้อย ฉัตรสัปทน เบ็ดเสร็จแล้วจะใจ๊ทุนทรัพย์ประมาณ 800,000 บาท ซึ่งก็มีญาติโยมเฮาหื้อฮอมกั๋นเข้ามาละ มาเรื่อยๆ ก็ต๋ามนาบุญเน่อ ตุ๊ลุงบอกตึงวันตึงวันนี้ก็คือเป๋นสะพานบุญ ส่วนผู้มีบุญจะรับทอดสะพานหรือไม่ก็แล้วแต่ญาติโยมตังหลาย ไม่ได้มีการบังคับใดๆ ทั้งสิ้น สุดแล้วแต่จะหันบุญกุศลจะร่วมบุญก็เจริญปอน ร่วมเข้ามาได้เน่อ วันนี้ก็ขออนุญาตนำพาประชาสัมพันธ์ผู้มีบุญ ต่อจากตะวา ก็ประกาศอนุโมทนาไปวันน้อยวันน้อยเน่อ ขอบคุณโยมแม่ครูเหรียญทอง จันที โยมป้อฉลอง แม่ยุพิน อินตะโสม แม่ขันแก้ว อินตะโสม แล้วก็แม่ชีศรีบุตร ปัญญาวลี โยมแม่มาลา อุตตมยานี หรือว่าแม่กุ้ง อันนี้เป๋นสายพานบุญ ได้นำปาบุญกุศลไปเถิงกรุงเทพฯ โดยเป๋นสายพานบุญคุณโยมปรินทร์ อภิธนาศรีวงศ์ จากกรุงเทพฯ อันเนี้ยได้นำปัจจัยมาร่วมสมทบแทน 100,000 บาทถ้วน ขอบคุณแม่บัวโรย ขนงาม นางสาวชุติการ พีระคำ แม่บุญนำ ใบมะลิ ขอบคุณแม่จันเป็ง ปิงพยอม โยมมาลี สิงโต แม่เกียงคำ คุณพระศิลา แล้วก็โยมวันเพ็ญ กันทวงศ์ โยมอัศวิน เบญจกรณี โยมอนงค์ โยมทาเกิงเดช โยมแม่ โยมมาลัย ปิยทิพย์ ป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง พร้อมลูกหลาน แม่จันทิพย์ คำมูล โยมศรีพันธ์ ดวงจันทร์คำ แม่วิไล บุญชัย โยมอำไพ กองราช โยมพรทิพา ศรีอรุณ และโยมโสภี โกธิ วันนี้เอาแต่อี้ก่อนเนาะ ประกาศไปวันละน้อยละน้อยละน้อย เปื้อย้อมใจ๋ย้อมจิต ประกาศรายจื้อรายนามหื้อองค์อมรินทร์พระอินทร์เจ้าฟ้า เตบุตรเตวดา จะได้จดเอาลายหมายเอาจื้อสาธุชนญาติโยมผู้ร่วมบุญตี้วัดวังสิงห์คำโดยพร้อมเพรียงกั๋น โอ้ วันนี้มาละสายแรก จากตี้ไหน ใค่ฮ่วมบุญตวยจ๊า เจริญปอน ในตู้กับข้าว โปดโธ่ อะหยังมีในตู้กับข้าว เอ้า ว่าจะใด โอ้ เจ้า อะหยังสดเข้ามาว่าตู้กับข้าว เอ้า ไหว้สาว่าใด จากไหนเอ่ย เออ หวานใจถามเนาะ เออ เออ ว่าแต่ เออ หน้าฝนคือจะจิตใหม่เนาะ มีสองมีข้าง ฟังแต่คำไหนเด้ อ้าว สาธุ อนุโมทนาเด้อ เจ้า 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 อ้าว เจริญปอน สายต่อไป 0817836540 ปอสะดุ้ง แม่อุ๊ยโทรเข้ามากำลังฮัลโหล อันนี้มีตี้กล่องข้าวกับข้าว สะดุ้ง อ่ะ สายตี้สอง จากไหนเอ่ย 0817836540 อันจื้อตี้ออกมาตังหน้าจอสูมาอภัยเนอะ ถ้ามันเป๋นภาษาอังกฤษอ่านบ่จ่าง อะหยังเนี่ย มันอ่านบ่เป๋น กั๋วมันผิด ก็เลยบ่กล้าอ่าน ก็เอาเป๋นว่าเจริญปอน ถ้าเป๋นตุ๊เจ้าก็ขอถวายก๋านต้อนฮับเนาะ ถ้าเป๋นจื้อเมืองเมืองนะครับ มันอ่านได้อยู่ อันนี้อะหยังก่อ หน้าหนาวที่แล้วเหรอ บ่กะเปลี่ยนได้ละกะ หน้าหนาวที่แล้วเดี๋ยวฮ้อน ปะโถโมสังโฆ นอนบ่ได้ นี่มาหน้าหนาวที่แล้วอยู่ อันนี้ลูกน้องจากตังบนนี่บ่ได้ หน้าหนาวที่แล้วก่ำลังฮับชมอยู่ สาธุเนาะ ทำไปไหนก็ลงมาเนาะ มาจ้วยงานทาสี อ้าว สายต่อไป มีก่อ อะหยังดักปิ้ง มีสายเดียว ไปไหนกั๋นหมด บ่ลุกเต๊อะกา ลุกเน่อ ลุกเน่อ เจริญปอนป้อเลี้ยง ไท้มีก้าหมู่เห่าได้กับฟังนะ โอ้ บุญศีลบุญตาน ของบารมีของท่านเด้อ เออ ว่าแม่ปานีเปิ้นบอกว่าเป๋นบุญกุศลน่ะ ท่านได้ร่ำได้รวยว่ะ จะรวย จะรวยจิ๊นนึ่งก็ อันเนี้ยว่ารวยจิ๊นนึ่งก็ว่านะครับ สาธุ อนุโมทนาป้อเลี้ยงเน่อ โทรมาหื้อก๋ำลังใจ๋ ฟังอยู่ ฟังอยู่ สาธุ สาธุ เจริญปอน ขอบคุณโยมป้อเลี้ยงธนวัฒน์ อ้าว เจริญปอน โอ้ เฮาแม่จะดีหาย สิงห์เหนือก่ำลังเข้ามา แม่ปานีว่าขอหื้อได้ร่ำได้รวย ไปรวยอย่างหั้น อันนี้ฮอมปิดทองเน่อ อันนี้ฮอมวัดเน่อ ลงบัญชียังประกาศประเบียดร้องไห้ประกาศ เออ กูฮอมร้อย ดักปิ้งอะ ถ้าอย่างของกูไปหวดแล้วกะ เออ อันนี้ถวายตุ๊ลุงเน่อ ต๋ามใจ๋ตุ๊ลุงเต๊อะ เออ อี้อย่างแควนกะ อย่างของป้อเลี้ยงอะ อันนี้ถวายท่านเน่อ ซื้ออย่างก็ต๋ามใจ๋เต๊อะ เออ อันนั้นเป๋นของเฮา แต่อันนี้ฮับชัดเลยนะ ลองไปจ่ายโดน อ้าว แม่ว่าจะได้ สิงห์เหนือ อร่อยเนาะ ฮะ อาหารน่าจะอร่อยเนาะ แต่ว่า ก็เยียะว่า ก็ป้อเลี้ยงว่าเดี๋ยวเนาะ แม่อัน แม่ปานีว่าหื้อร่ำหื้อรวย หื้อท่านร่ำรวย ไปรวยหั้น รวยจิ๊นนึ่งแต่ว่า รวยจิ๊นนึ่ง แต่ว่าบ่จิ๊นนึ่งมาตานแถวมะเจ้าเนี่ย อ๋อ ขอบคุณเนาะแม่เนาะ บุญฮักษา แต่ว่าถ้าจะฟุกกะเบิดหลังไมค์ เออ เบิดก่อน หลังไมค์ก่อน เจ้า เจ้า เจริญปอน สาธุ เจ้า นมัสการ อ้าว เสือใต้ว่าจะได้ เปิ้นเสียวหัวหั้น เจ้า ว่า เจ้า ก็ว่าแหละ เจ้า เจ้า เจ้าอะ มันฟัง เจ้า เออ ฟังจากวิทยุ อ่ะ ฟังมันจ๊า รวยสตางค์ ใจ้รวยบุญเจ้า ไปรวยได้ ไปเจ้าหื้อตุ๊ลุงเหรอ เอาหื้อวัดวะ ถ้าหื้อตุ๊ลุงพ่ออย่างแควนกะ อันนี้ของตุ๊ลุงเนาะ อันนี้ของวัดเนาะ อีกอย่างแควนกะ เออ ได้ๆ ก็จะตึงบ่เอา เอากะ ไม่หันเตี้ยงเอามานักๆ เตอะ เอากะ เอาท่านเอา ก็ท่านก็เอาตานหมดแล้ว ก็น่ากะ อันของเฮาก็ป้องเฮา อันของวัดก็ป้องของวัดอะกะ บ่ได้ใจ๊นะเจ้า ใจ๊กะ ไปเยี่ยมบ่ได้ใจ๊ ไปเยี่ยมบ่ได้ใจ๊ เปอะ ตี้ใจ๊อะ เปิ้นใจ๊ในงานวัดหมดอะ เอ้า ขอบคุณหลายๆ เจ้า บุญฮักษาอนุโมทนาบุญเน่อ เจ้า สาธุ สาธุ เจ้า อี่แม่ว่าตุ๊ลุงบ่ได้ใจ๊ ปะต๊อ รายจ่ายตุ๊ลุงไปเลอะ ดิ้นกระเสี้ยง กะนี้แบ่งมาเน่อ อ่ะ อันนี้ของตุ๊ลุง 200,000 อี้เน่อ เอาเข้าวัดแถว 2,000 อันนี้ก็อู้เล่นพ่องแต๊พ่องเน่อ เอาสายต่อไป เวลาก็ไปเรื่อยๆ เน่อ 0817836540 ต๋อนนี้ดักอยู่จื้อกืออยู่ตี้เก่าอยู่ ตังหน้าจอ พยายามจะสะกดนะ มันอ่านบ่ได้ มันยังเอียนเนี่ย วาสนากับวัสนา วาสนา อ่านบ่ถูก เลยบ่กล้าอ่าน เจริญปอน ขอคอมเมนต์ตั๋วน้อย ตั๋วไทยเข้ามาหื้อกำลอ หน้าจอ เจริญปอนว่าใด ฟังอยู่เจ้า ฟังอยู่เจ้า มาจากอันนาฮึกเจ้า นาฮึก นาฮึก เมินหน่อย โอ้ แต่ฟังตึงวันนะ เออ จ่อมกั๋นทำตวยวัน 10 บาท 20 บาทก็จ่อมไปก่าเน่อ เจ้า เออ เจ้า จอมตัวน่ะ เออ วันนี้จอม ก็เอาไปอันวัดวังสิงห์คำนะ วันนี้ เจ้า วันนี้จอมเต้าใด อันนี้จอม 10 บาท โอ้ สาธุ สาธุ ได้ 10 บาท ดีกว่าบ่ได้สักบาท เจ้า สาธุ ได้นั่งหน้ากันเนาะ ค่อยไปเข้าไปเอี่ยววัดวังสิงห์คำ ถ้ามันเต็มกระปุกก็ห้ามเปิดออกใจ๊เน่อ เจ้า ห้ามลักเอาไปใจ๊ก่อนบ่ได้นะ เจ้า เจ้า สาธุ อนุโมทนาเนาะแม่เน่อ เจ้า เจริญปอน จากนาหึก ขอบคุณอนุโมทนาบุญตวย เอา สายต่อไป ใผจะอู้ตวย เวลาเหลือแหมประมาณ 2 นาทีสุดท้ายจะหมดเวลา 0817836540 ตางเฟซบุ๊กครูบาอาจ๋ารย์เข้ามากั๋นหลายรูปหลายองค์เนาะ ขอกราบถวายก๋านต้อนฮับตวย เวลาเหลืออีก 2 นาทีสุดท้ายจะหมดแล้ว วันนี้อากาศฮ้อน เสียงเริ่มจะแหบๆ บึดๆ ก็เย็น บึดๆ ก็ฮ้อน เปิ้นถามว่าตุ๊ลุง ตุ๊ลุงลงทะเบียนฉีดยาละ ลงเรียบร้อยละ แต่ว่าลงตี้ อสม. นี่ ตี้ปี้จันเป็ง ลงไปเรียบร้อยละ ปุ้นจะได้ฉีดเดือนอะหยังก็ มิถุนาปุ้นก่อน โจ้ ถ้าเป๋นต๋ายก็ได้ต๋ายก่อนเนาะ เปิ้นบ่ฉีดก็เดือด เปิ้นลงฉีดก็บ่หื้อฉีดเตื้อ เอาเปิ้นว่าเนาะ หื้อฉีดบ่ได้ก็ฉีด เจริญปอน สาธุ เจ้า ฟังอยู่เน่อ หลายวันแล้วบ่ได้มา ฮะ หลายวันแล้วบ่ได้โทรมา เมาโทรศัพท์ นึกว่าหลายวันแล้วบ่ได้จอมกั๋นทำ เออ จอมแล้วอยู่ห่าง ถ้ามันโควิดหายก่อน เออ จะไปเที่ยว เออ จะไป เจ้า สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า เจริญปอน จากไหนก็ลืมละ เออ วางไปละ เออ ถ้าโควิดหายก็มา บ่หายก็มาได้ บ่เป๋นหยัง ในวังไม่มี แต่ตะเจ๊า เอาตะวาก็หันประกาศตังดอยสะเก็ดก็มี ตังไหนหลายตี้อะ ตังเจียงดาวมีหมด ล็อกเป๋นอำเภอ เออ ล็อกเป๋นตำบล ตำบล ตำบลน่ะ เฮาเอาไปอันนี้ให้ดีเนาะ รวมสมมุติวันนี้จะมาตำบลป่าแดดเนี่ย เอาทุกหมู่ทุกคนน่ะ ไปตรวจ เสร็จเรียบร้อยแล้วก็ขังไว้ก่อน ให้ดี อ้าว ปี้เบี้ยวมาปิดท้ายว่าจาใด เฮาก็กึ๊ดใจ๋ว่า เออ มันเป๋นโรคเวรโรคกรรมอะไร จะมาเต๊อะ เออ อนิจจัง สุขัง อนัตตาไปเต๊อะ ครับ สาธุ สาธุ มันจะต๋าย ตึงมันตึงต๋าย แต่ถ้ามันบ่ต๋าย มันตึงบ่ต๋ายครับผม นะว่า นะว่า ครับ สาธุ ขอไหว้สาครับ คือกำลังใจ๋ครับ สาธุ พระธรรมนำสุข วันนี้ไอ้เบี้ยวมันเป๋นอนิจจัง ทุกขัง อนัตตา มันต๋าย มันตึงต๋ายเนาะ มันหนี มันตึงหนีเนาะ มันบ่หนี มันตึงบ่หนี เอาละ ไอ้เบี้ยวปิดท้ายรายการ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกรูป ทุกต๋น ทุกองค์ไปก่อนเนาะ ทั้งจากวิทยุและจากเฟซบุ๊ก เฟซไลฟ์ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ กึ๊ดใดก็ขอหื้อสมความปรารถนา เดินต๋าเดินตางไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย เจริญไปด้วยจตุรพิธพรชัย มีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ